근무하게 된 병원이 뭔가 이상하다. 축하드립니다. 저희 병원에서 근무하게 되셨습니다. 지금부터 당신이 해야 할 업무들을 알려드리겠습니다. 당신의 업무는 병원에 들어오는 환자들의 원정 절차를 안내하는 것입니다. 절차는 몇 가지 없으니 곧바로 간단하게 익히실 수 있을 겁니다. 환자들의 방문이 전부 끝난다면 이번엔 입원한 환자들을 치료해야 합니다. 병원이니만큼 환자의 건강을 유의해 주시길 바랍니다. 근무 중 몸이 좀 무겁거나 정신이 흐려진다면 쉬실쉬실 커피를 챙겨 드세요. 정신 건강도 중요한 업무 요소니까요. 그럼 행운을 빕니다.